อ้อ แม่ยายพิมพ์ ก็คือได้ข่าวเจ้าฝัน เจ้านอนเฮียงข้างข่อยอยู่ เจ้าฝันว่าจั่งใด ว่าแม่นพ่อใหญ่แม่ใหญ่ พ่อใหญ่ใด พ่อใหญ่พ่วง แม่ใหญ่เคนนั่นบ่ เฮือนเก่าเพิ่นพุ้นล่ะ เฮือนบ้านเพิ่นล่ะ เฮือนเก่าหลังเก่าบ่ โอ้ ฝันเห็นเฮือนเก่า เจ้าเลยคิดว่าเลขสิมาโตเก่าซั่นบ่ จั่งใด มาบ้านเลขที่นั่นบ่ จั่งใด แม่น บ้านเลขที่ 8558 นั่นล่ะ 8558 ส่ำนี้บ่ ส่ำนี้แหละ โตเดียวโคโลเนี่ย แล้วอายุเพิ่นก็จื่อบ่ได้เนาะ โอ้ย อายุเพิ่นก็ ตอนเพิ่นตายเพิ่นก็เป็น 84 บ่ เพิ่นตาย พ่อใหญ่พ่วง 90 อยู่ดิ บ่ แม่ใหญ่แหม แม่นอยู่ แม่ใหญ่ แม่ใหญ่ อั่น แม่ใหญ่ 80 กว่า 90 93 บ่ พ่อใหญ่ 93 แม่นอยู่ พ่อใหญ่ ตอนนั้นข้อยอยู่ ป.3 พ่อใหญ่ตาย แต่ว่า พ่อแม่ลูกเพิ่นนั่นล่ะ บ่ เทิงหมู่ยายล้อมหมู่นี่ล่ะว่าติ ยายล้อมก็ตอนตายก็ 45 แต่แม่ใหญ่หนอมฝันเห็นนำเพิ่นอยู่บ่ บ่ บ่มาเลยแม่นบ่ โอ้ ตกรถ บ้านเลขที่ตัวใดเกาะยายพิมพ์ 58 58 หรือว่า 85 เนาะ เอาพี่น้องเอฟซีสุผู้สุคน พิจารณาเอา ยายลาวฝันว่าแม่ใหญ่พ่อใหญ่ผู้เพิ่นเสียไปแล้ว แต่โดนๆ แต่สมัยเจ๊ตู่อยู่ ป.3 พุ้นล่ะ พอแต่มานอนนี่เพิ่นก็ฝัน เป็นบ้านเลขที่บ้านหลังเก่า 8558 ใช้ดุลพินิจพิจารณาเอาเด้อจ้าเด้อ